아니 근데 사실 이렇게 한국은 첫사랑하면 떠오르는 노래가 굉장히 많아요 혹시 외국에서는 첫사랑하면 무슨 노래 불러요? I Believe 아까 부르고 싶다 했잖아요 I Believe 될까요? I Believe? I Believe 아래요? I Believe 가사가 있으면 떨 수 있죠? 해볼게요 해볼게요 저랑 같이 부르고 원래 신승원씨 노래는 손을 뻗어서 불러줘야 되잖아요 I Believe 그댄 곁에 없지만 연우야 그렇게 예언을 했네요? 지금 박지윤씨가 버스 안에서 진짜 신나요 거실에 혼자 라디오 타다가 리듬 타고 있었네요 나도 어쩔 수 없는 여전가봐 이가영씨 동희오빠 심타 시작 30분 전인데 여기서 노래하고 있어도 돼요? 예예 앞에 조금 너무 많이 왔어요 쉽긴 해야지 오늘은 송준경씨 옆에 가서 춤추고 싶네요 신나 I Believe가 예약되는데요? 자 한번 가볼까요? 우리 헨리씨 또 노래 듣고 싶다 I Believe 처음 부르는데 근데 헨리씨의 또 첫사랑 우리 SM의 강정화씨 또 닮은 전지혁씨 하지마 오우 김남상님